ขอย่อมือ 10 นิ้ว ตั้งขึ้นหว่างกิ้วก๋ายเก๊าเกศา แตบใต้ผติตะถลายรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอย่อมือ 10 นิ้ว ไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา กับต๋นตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมรดกธรรมล้านนา มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำ ทุกวันปุ๊ด เวลาตี 3:30 นาที เถิงตี 5 อยู่ตวยกั๋น 1 ชั่วโมงเกิ่งโดยประมาณเนาะ ศรัทธาญาติโยมต้านตังหลาย ก็วันนี้ก็มาปะมาปบกับรายก๋านฟังน้ำฟังธรรม เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ก็ในวันปุ๊ดตี้ 24 เดือนสิงหาคม พุทธศักราช 2565 ก็วันนี้ก็ถือว่าเฮาต้านตังหลายตึงสองเบื้องสองฝ่าย ได้มีบุญได้มาปะกั๋น อาตมาภาพก็มีบุญตี้ยังได้ตื่นมา ได้มาหันตะวัน มีโอกาสได้มีบุญได้ตื่นขึ้นมา ก็ยังได้มาปะกับศรัทธาญาติโยมต้านตังหลาย มีโอกาสได้มีบุญได้มาเตสน์เตสนาธรรมกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ศรัทธาญาติโยมต้านตังหลายก็มีบุญตี้ยังมีโอกาสได้ตื่นมาผ่อตะวัน ตื่นมาหันตะวัน ได้มีโอกาสตื่นมา ได้มาปะวิทยุ ได้มาฟังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์ อ้าว ก่อนตี้เฮาจะเตสน์น้ำเตสน์ธรรมเนาะ ศรัทธาญาติโยมต้านตังหลาย เฮาได้มาไหว้พระตวยกั๋นก่อนเนาะ มาไหว้พระย้อมจิตย้อมใจ๋ตวยกั๋นก่อนเนาะ เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อเป๋นก๋ำแปงเป๊ก สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงหมู่มาร ผีสางพายเผตทุกตี้ ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้าง แตกตี๋ฟองนานองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จา พระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จางฮ้ายขายข้าจางงา สับดินป๊นน้ำนาที ลงพัดผายขอจ้างผายหัก ตบเต้าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกับยอมือขึ้น โตนหัวใส่เกล้าว่าผู้ข้า นี้ได้จื้อว่าเป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง ปุทธอินตา ธัมมาอินตา สังฆาอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณลม คุณน้ำ คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัญเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้า ในวันนี้ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย เฮาได้สวดสรรเสริญปุทธคุณ ธัมมคุณ สังฆคุณ ได้สวดปารมีเก้าจั๊นต๋ามแบบเบ้าโบราณ ของครูบาเจ้าสรีวิจัย สรีวิจัยโย ต๋นบุญแห่งเมืองล้านนา ได้เป๋นก๋านได้ระลึกกึ๊ดเถิงคุณพระแก้วเจ้าตังสามเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ต่อไปก็จะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะเตสน์ธรรม ต่อจากปุ๊ดตี้แล้วเนาะ คือปุ๊ดก่อนปุ้นละ ศรัทธาญาติโยม ปุ๊ดแล้วบ่ได้เข้ารายก๋านสักกำ เพราะว่า โอ้ มันลู่ไออะ ศรัทธาญาติโยม มันจะเป๋นหวัดนะ บ่ใจ้เป๋นโควิดนะ เฮ้อ บ่ได้เป๋นโควิด มันเหมือนกับมันเป๋นหวัดนี่ มันเป๋นน้ำมูกเนาะ เออ มันมีน้ำมูก มันมีเสลด แล้วมันจะไออะ ศรัทธาญาติโยม มันจะไอก็ไออะนะ เออ บ่าเดี่ยวนี้ก็ไอนี่แควนไปแล้ว แล้วก็มีเสลด มีน้ำมูก เออ ก็เตสน์ธรรมไปเสียงบ่สดบ่ใส เสียงมีเสลดพ่อง เสียงมันบ่ผดบ่ผิวพ่อง อย่างใดก็ต้องขอสุมาอภัย กับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็พยายามตี้ประคับประคองพระธรรมเตสนา ได้มาเตสน์หื้อกับศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ วันนี้ก็จะเตสน์ธรรมจ๊างเจ็ดหัว บัวปันก้าผูกต้วนสี่เนาะ ศรัทธาญาติโยมต้านตังหลายก็ตั้งอกตั้งใจ๋ สดับฮับฟังพระสัทธรรมเตสนา จ๊างเจ็ดหัว บัวปันก้าผูกต้วนสี่ เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทังโข ปิสาจังโก โพธิสัตตัสสะ ปะฏิวัจจะนัง อันทาเสติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยุหื้อได้อยู่เจยบาน จิ่งละกั๋นฆราวาสมาสันนิบาตฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่าอันทังโข ปิสาจังโก ในกาละนั้นไส้ อันว่าปีศาจใหญ่ดงแน่ จิ่งใค่จะตันต่อเซิ่งเจ้าน้อยหน่อคุณธรรม ว่าดูรา ใจ๋บุญนำเหยน้อยอ่อน เข้าอยู่บ่อนดงไพร จักไปไหนบ่ได้ ตุ๊กข์เอาไม้คืนวัน จิ่งบอกหันแลฮู้ว่ามีจ๊างอยู่แดนใด ดอกบัวไข่ปันกาบหอมสาลาบ อาณาไพรบอกแม่กระอู หื้อได้ฮู้เถิงหู เข้าฟังดูนิสัยดังคนแง้วใบ้ไข่จา คนมีปัญญาแผ่กว้างไพบ่อั้ง ไขกำเข้าอยู่ดงดำป่าเศร้าหลาย ควบเข้าวัสสาจ๊างดงนา อันเมินเตียวลัดลื่นผันพาย แม้เตียวก๋ายตี้ไก๋ บ่เว้นไว้วันใด เข้าเล็งไปสันผ่อบิดหน้าต่อตังวัน บ่เกยหันยังจ๊างตั๋วเอกอังเจ็ดหัว ปานดังตั๋วแห่งเจ้าปอยมาเล่า ใค่จะว่าจักแสวงหาเสาะสอด เอายังยอดไปสารในดงดานป่ากว้าง ไปไถ่เจ้าจ๊างปาราณสี อุปมามีเปรียบไว้ คือเด็กน้อยได้เล็งหันยังพระจันทร์อยู่ฟ้า สองมือกว่ากำลม อันจักสมใจ๋ใฝ่คอย ได้จ๊างใหญ่น้อยหรือมีเข้าเครื่องขี่หลายหลาก บ่ปัดพรากไปไหน เจ้าใส่ใจ๋อ่อนน้อย ก็แม้ตุ๊กข์ต่ำก้อยเสมอกั๋น เจ้าจุ่งปัญญาจ้า รีบดันป่าดงไพร บ่นั้นเต้าใดจักรอดเถิงตี้จอด ฤๅษีต๋นมีกองดีวิเศษ จบแจ้งเปตนานา จุ่งเข้าไปหาถามข่าว ขอต้านกล่าวไขปาน ก๋านต้านหันแลฮู้เตี้ยง จักอู้ต๋ามมีเจ้า จักหนีเจียนจากเฮา ขอผะฝากกำไป เจ้าใส่ใจ๋ไปรอด ปะเจ้ายอดตาปัสสา ขอคุณธรรมเล่าเถิงวิบากเก่าตั๋วเฮา ว่าเฮาหมองเหงาลำบาก บ่ได้พรากไกลกาเต้า เววาแวดกายยังจอมปวกใหญ่ก๋างดง บ่ได้ตะลงเสื้อผ้า บ่มีเครื่องแงครัวใบ ยุงในภายหลายแล ลิ้นเหลือแพ้สันสน แม้เจ็บตนดูดเลือด ฮ้อนไหม้เดือดคืนวัน จักไล่มันบ่ได้ ตุ๊กเอาไม้เมาวิน กิ๋นแต่ดินค่ำเจ๊า ย้อนวิบากเก่าสังจา จักได้ลาลามภาค ผลวิบากยามใด กั๋นเจ้าสินใสกล่าวจี้ คือฮู้ตี้กิริยา ขอเจ้าบุญแน่จื้อไว้ อย่าหื้อได้ลืมหาย ยามผันผายปิ๊กปอก ก็แว่บอกต๋ามมีหนอ มุนีน้อยเนตร ก็ฮับกำเพทตรงแน่ แล้วรีบลาบ่จ๊าไป ไปแน่บัดเดี่ยวก็มีหั้นแลนา ตันโตปะลัง ถ้าแต่นั้นไป ไปนาเจ้าหนอลา วาลากุมารลาดดงดาน ดันสอดก็โผดไปรอด ปานะศาลาแห่งตาปะสาบุญใหญ่ ก๋างป่าไม้ดงดำ เจ้าองค์คำหันแล้วใจ๋ผ่องแผ้วเหลือหลาย รีบผันผายไวว่องเข้าสู่ห้องศาลา ยอมมือสาก้มเกล้าไหว้เต้าเจ้าทรงธรรม แล้วไขกำตันต่อออกปาก ลอกกำหวานต๋ามโบราณก่อนเก่า เป๋นต้นเก๊ากำจาว่า ข้าแต่ตาปะสาบุญกว้าง มาอยู่สร้างปารมีก๋างดงลีป่าไม้ บ่เมื่อยไข้หนาวใน สัตว์ในภัยตั๋วก้าบ่ไหวแน่ มาคุยเหลือบยุงมีหลายแล บ่บินแผ่มาก๋าย งูงอดหลายน้อยใหญ่ บ่มาใก้หิงสา มูลาผาลาหลายหลาก หาบ่ยากปอสันจะลือ ตี้นั้นตาปะสาปูนใหญ่ จบแจ้งไขว่ตะลงญาณ ฟังกำกุมารกำพร้ามาต่อหน้ากองตาดแล้ว ใค่จะโอกาสดูฉลาดเหลือคน จีไพรสนสันผ่อกึ๊ดใจ๋ต่อสังกาว่าสันได้จาเด็กน้อย พงอ่อนอ้อยเยาว์วัย ดัดดงไพรดันเตือน บ่มีเปื้อนสหายตางก๋ายหลาย แต่โสดหลายร้อยโยชน์กั๋นนานา สันได้จะมาลอดได้เถิงป่าไม้แดนไก๋ สัตว์ในภัยหยาบจ๊าบ่กลับกว่าไปกิ๋น คนเตียวดินใหญ่น้อย คนต่ำต้อยสามารถมีสมปันไปกว้าง ก็บ่หลังโพดมาเตี้ยงมรณา มวยมางก๋างป่ากว้างดงเรศ ย้อนเสือหมีตั๋วก๋ายากหยาบจ๊าเหลือหลาย ส่วนเด็กจายนี้ใส่มาลอดได้สวัสดี ฮ้อยบุญมีมากกว้าง บ่อาจอ้างจะใค่กั๋น ข้านิ่งในเมียนจอด ต๋นเจ้ายอดลันสี ก็ไขว่าตี้ตอบถ้อยว่า ดูราเด็กน้อยอ่อนแดนไก๋ เฮาอยู่ในดงไพรป่ากว้าง ป้อมเป่งสั่งสมปาน สัตว์ตั๋วหาญหยาบจ๊าบ่ไหวแน่ มาจูจุ่มหมู่งูเงี้ยวงอด บ่หลุดสอดมาก๋ายเหลือบ ยุงหลายหยาดใหญ่บ่มาใก้เบียนเขว ลูกไม้มีหลายแหล่ เกิดจุงแง่ดงตัน ตังหัวมันหัวจาก หาบ่ยากมีหลาย ต๋นคำจายน้อยอ่อน มาจากบ่อนแดนใด เจ้าหัวใจ๋ยศยาว จื้อว่าเต้าสังจา สารได้จะดันเตือน บ่มีเปื้อนปอสอง มีใจ๋ปองใค่ได้ของเครื่องใจ๊อันใด เจ้าจอมใจ๋หนุ่มเนา ก็ตันเล่าไขจา หื้อต๋าปาสาบุญใหญ่ ฮู้แจ้งไขว้จูประก๋าน แล้วจะหว่านต้านต่อว่า ข้าแต่ป้อฤๅษีต๋น ต๋นอยู่ดงลีป่าไม้ นับอันได้เมินนาน อันว่าจ๊างซานตั๋วผาเสริฐ เจ็ดหัวเกิด เตียมมามีกัญญาเผือกแก้ว งามเลิศแล้วเจ็ดหาง อยู่ดงขวางเต๊ต้อง คงเขตห้องใดจะต่าง ปทุมมาปันกาบหอมสัตว์ลาบดงตัน ต้านเกยหันและฮู้ว่ามีอยู่แดนใด ขอจุ่งไขกล่าวจี้ คือฮู้ตี้ตั้งเตียวจี้ดงเขียว ผู้เฒ่าฟังกำเจ้าบุญนา ยินคุณาหลายแหล่ คะนิงแผดในใจ๋ เล็งญาณไปสันส่องไขว้จุกห้องอาณา แล้วก็จะตันต่อว่า ดูราเจ้าน้อยหน่อคำจาย อันว่าจ๊างผู้ไปผาเสริฐ งามล้ำเลิศเจ็ดหัว ตังดอกบัวปันจันทร์ มีแม่นมันแดนไก๋ คือมีในคงเขตเมืองยักษ์เผตพงไพร ต่างไก๋แต่โสด ยากไร้โหดตะลน กั๋นหันคนไปไก๋ มันย่อมไล่คบกิ๋น เจ้าตานิลกำพร้า อย่ามากกว่าผันผาย เตี้ยงจักต๋ายหมวยมอด บ่ได้รอดคืนมาหนอ ปุทธาหนุ่มเนา ได้ยินเจ้าฤๅษีไขว่าตี้ตอบถ้อย ใจ๋จืนจอย นั้นนำยกมือตำตังกล่าวไหว้เต้าเจ้าฤๅษี ว่าต๋ายเป๋นผีในป่าดีกว่าต้านข้าในเมือง ข้ายินเคืองบอดแล้ว ใค่ได้จ๊างแก้วไปสาน ตังบัวบานปันจันทร์ มีแม่นมันแดนใด ก็ขอไปบ่อยู่แม่นหมบหมู่วำวาย ย้อนยากภัยเผตกา ก็ต๋ามกว่าบุญกำ จี้ดงดำบุญใหญ่แสงหาบไว้หลายตี้หนอ มุนีกิ๋นกูก็ว่าบ่อยู่ขอไป ต่างจากไขต่อถ้อยมีบ่น้อยนานาแลนา ต๋ามมาทางประกาศเสนโต สัตถา อาหาสัตถา อันว่าสัพพัญญูยอดซ้อย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่าตาปะโส โพธิสัตตสามะกัง อาจิคันโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ถูกกำเจ้าภาวนา เปื้อละตัณหาเก้าเขต คือกิเลสบางเบาปาง ตั๋วเฮาได้เกิดในก๋ำเนิดคนพาล มีสมภารไปกว้าง ผงก่อสร้างบารมี เจ้าปุริบาปใบ้ อาจยาใส่จับขันเข้าดงดำไปรอด พระเจ้ายอดราศีขอเจ้าเจียงจีกล่าวจี คือฮู้ตี้ตังไปเจ้าสินสาย วิเศษฮู้ไขว่เขตดงขวาง จักบอกหนตางไต่เต้าแก่โพธิสัตว์เจ้าบุญมี จึงไขว่าตี้สืบต่อว่า ดูราเจ้าหน่อคำจาย ตางปันภายเตียวต้องไปสู่ห้องปาลา แห่งยักขาเผตกา เป๋นแต่ปาอุกตัน จักไพร่ผันยินยาก สัตว์ตั๋วร้ายหากมีนำ คือหมีดำเสือโคร่ง อยู่ต๋ามหลงดงลีราชสีห์ป่ากว้าง ตังแรดจ๊างกระทิงดง ตังควายโปง งัว เตือนเตียวละเลื่อนไปมา สัตว์นานาสัวกล้า มีจุป่าไพศาล กั๋นหันคนไปไก๋ มันย่อมไล่เอาต๋ายกั๋นผันผาย ต้องพายป๊นสัตว์ฮ้ายดงดำ ยกตี๋นตำเข้าเขตแดนประเทศยักขา ยักษ์นานาถ้วนนาย่อมหยาบจ๊าตะโลน อาจกิ๋นคนน้อยใหญ่หมดเสี้ยง ไขว้บัดเดียวกั๋น เจ้าเตียวไปรอดย่อมมวยมอดบ่สังกา ย้อนยักขากระหยาบบ่ฮู้บาปและบุญ บ่ฮู้คุณและโต้ษ ย่อมหลายโหดเสมอกั๋น กั๋นหันยังเจ้าเตี้ยงแล่นเข้ามาหา ก็บอกหอนจา ทำตี้ปอกกล่าวจี้ไขกำ จักรีบกำแข่งฟาด หื้อก้อยกาดดับขัน แล้วปากั๋นตื้นลากกำใส่ปาก ดิบแดงเขาบ่แก๋ง จี่ต้มไตบ่ลมยังกิ๋น เลือดตกดินบ่ไหว เสียเสี้ยงไขว้หมดซอย สัตว์ดงดอยน้อยใหญ่ ฮู้แจ้งไขว้ในต๋น บ่เตียวโหนเข้าเขตล่วงประเทศแดน มันย่อมปากั๋นหลีกลี้ไปอยู่ตี้แดนไก๋ เจ้าบุญนา หนอละได้อย่าได้กว่าจักไป จุ่งเร็วไวปิ๊กปอกไหวหน้าออกละหนีจากดงลี้เถื่อนทอง ไปสู่ห้องเวียงใจ๋น้องใส่ใจ๋แห่งเจ้า พงอยู่เฝ้ากองหากั๋นรอลาเนิ่นจ๊าบ่ไหวแน่ เมื่อเมืองเจ้าบุญเรืองโขดไหม้เตี้ยงตกใส่ตันตะกำ คือคนนำน้องลาไปค่ำคาเป๋นผี เจ้าบุญมียศใหญ่ เจ้าราศียศใหญ่แสงหาไว้นานา ทาลีจ๋ากล่าวถ้อยมีบ่น้อยเหลือหลาย เปื้ออุบายใค่ฮู้ว่าเจ้ากิ๋นกู้บุญมี สติดีตั้งมั่นหรือไหวหวั่นสันใด ก๋านว่าเจ้าเส้นสาย กล่าวแล้วต๋นหน่อแก้วบุญภาย ก็ย่อมือถวายก้มกราบไหว้เท้าเจ้าตะลงญาณว่า ข้าคนผ่านต่ำจ๊าเป๋นกำพร้าอนาถา เจ้าปาลายศใหญ่อาชญาใส่วางปง หื้อเข้าดงป่ากว้างซอกหาจ๊างเจียงคาน ตั้งบัวบานวิเศษอยู่ในเขตดงนา ข้าธรรมาจุผู้ใฝ่บ่ฮู้สักคน มาปะต๋นต้านเจ้าต้านใดเล่า ใค่ปันว่าเกยหันแน่มั่น ดอกปานจันทร์บัวบานตังจังสัน ตั๋ววิเศษเขตยักษาข้านี้นา ฟังแล้วมีใจ๋ผ่องแผ้วยินดี ปีติมีหลายแหล่สะละแผ่ตังตั๋ว บ่เกิดกั๋วและญาณหรือสะต้านอันใด แม้นว่าสัตว์ต๋ายคว่ำหน้าอยู่ก๋างป่าดงดำ สุดแต่กำจัดแล้วบ่กาดแก้ว โตยมาเถิงยักขากาหยาบจักสวาบคบเก๋ณฑ์ บ่อาจเย็นไหวหวั่นจักบุญดันไปหา ขอคุณนากล่าวจี้คือฮู้ตี้ตังไป ข้าจักไหวไปสู่ยังตี้อยู่เมืองมาร กั๋นหนอโพธิญาณกล่าวแล้ว เจ้าต๋นแก้วราศีจึงไขว่าตี้ต้านต่อว่า ดูราเจ้าหนอบุญนา บัดนี้นาดาค่ำหนุน หมู่นกพร่ำหากรเจ้าจุ่งนอน ยังจอดหื้อหิวหอดไม้หาย เถิงยามไง ผู้เจ้าก้อยต๋ายเต้าเตียวไป เฮาจักไขกล่าวจี้หื้อฮู้ตี้ตังเตียวเต้าจาก เจ้าต๋าเขียวฟังแล้วใจ๋ผ่องแผ้วนำหนา ลวดเศร้าสารยังจอดกับเจ้ายอดราศีในดงลีเถื่อนทอง ไก๋จากห้องเมืองคนแลนา ปุณณติวเส กันวันลูนแจ้งรุ่งอาทิตย์ปุ้งเรืองไล เจ้าสายใจ๋อ่อนน้อยหน่อพระยอดสร้อยบุญนา ก็วันต๋าก้มเกล้าไหว้ยังเจ้าราศี ขอลาหนีเตียวตองไปสู่ห้องเมืองมาร เจ้าถ้าลงญาณบุญใหญ่ ฮู้แจ้งไขว่หันไก๋ จึงจะไขต้านต่อว่า ดูราเจ้าน้อยหน่อ บุญมีก๋านจักหนีแน่มัน เปื้อสอดดั้นดงตัน เฮาขอปานยกยื่น โดยใจ๋จื้นเจยบาน ยังของเจียงคานวิเศษ หื้อเจ้าน้อยเนตรบุญนำ คือลูกหมากกำกุนใหญ่ มีจ้องใจ๊เลือดหลาย คนญิงจายมวลมาก พ่องเรียกว่าหมากภาวนา พ่องก็จะต๋ามเหตุว่าหมากนับวิเศษราศีเป๋นของดี แต่ไท้คือจะไว้ติดตั๋ว อย่าได้กั๋วและญาณ หรือสถานอันตราย สัตว์ฮ้ายหลายในป่าบ่ไหวนามาหา แม้นยักขามวลหมู่มาแวดอยู่หนานำ จุ่งกำหมากกำ อย่าจะวางบนฝ่ามือต๋น ยักษ์ต๋ามนน้อยใหญ่กั๋นเข้าได้เล็งหัน จักปากั๋นก้มเกล้านบน้อมเจ้าบุญมี กั๋นไขว่าตี้แม่นแล้ว เจ้าต๋นแก้วถ้าลงธรรม ก็ยื่นหมากกำวิเศษ หื้อเจ้าน้อยเนตรสายใจ๋ ปานปอนใจ๋ติดต่อว่า ขอเจ้าน้อยหน่อบุญนา ได้ไก๋กาเตียวตองไปหลอดห้องเมืองมาร ได้จ้างสารตั๋วผาเสริฐ ดอกบัวเลิศเจียงจีน สมอาจินฝ่ายหอย อย่ากัดก้อยวิดวาม ก๋านได้สมต๋ามใฝ่เอื้อ อย่าละเลือดนั้นไป ยามก๋าไก๋ปิ๊กปอก จุ่งแวะบอกต๋ามมี หื้อสวัสดีค่ำเจ๊า ถ้าหลาบต่อเต้าคืนมาหน่อ ปุทธา บุญใหญ่ก็หับไว้บัดเดี่ยว แล้วรีบเร็วก้มเกล้าไหว้เต้าเจ้าราศี โคตรต๋นหนีกระพากออกจาก มาจากไปใน เจ้าสินไซบ่จะรีบจอมกว่า ตวยไปย่อมือขวา สุดศอกแล้วจีบอกตังไป เจ้าสายใจ๋น้อยอ่อนใจ๋จื้นจ้อย เลือดลายรีบผันผาย เตียวไต่เข้าป่าไม้บัดเดี่ยวแลนา โสเวเกนาขันตวา อันว่าเจ้าวาลากุมารหนุ่มเนา รีบไต่เต้าเตียวไปเข้าดงไพรป่าไม้ ไปจะใจ๊เตียวป่อยข้ามปู๋ดอยห้อมห้วยเหว เหล่งจ้วยอุกหนาเตวดามวลหมู่อันตั้งอยู่ดงขวาง ก็ย่อหนตางป่าไม้ คือเจ้าเตียวไป นกในไพรสะโศกฮ้องทองอยู่ขันขัน เสียงเนืองนั้นมีก้องมีไหว้ฮ้องดงเล ลูกไม้มีหลายส่ำสุกพร้อมพร่ำนานาม เตวดามวลหมู่ก็แม่ตื้อหมากม่วงสุกแซม ปานดังแก้มสาวลามหมากไฟลาม หมากไฟลามลำต้น หมากเวทหล่นถมท้อง หมากกับตองกิ๋นฝาดตัง หมากหาดหมากเกวนหมากหนุนเป๋นแต่เก่า ติดต่อเล่าเถิงปาย กล้วยตังหลายหน่วยใหญ่ พ่องสุกไขว่เหลือหลาย พ่องทารามเหลืองอ่อน ห้อยย้อยหย่อนลงมา จุ่มพาลานลูกไม้ มีพร้อมไขว้หลายอันหนอ คนท่านหนุ่มเนากิ๋นต่างเข้าเตียวตาง ดอกดงขวางหลายสิ่ง คันธะยิ่งหอมไก่ ปาคือใจ๋จื้นจอย หายต๋ามก้อยหมองผาน จ๋ำปาบานยายตี้ จ๋ำปากี้ปูนแยง สารปีแฝงกิ่งก้าน มีจุด้านกัณณิกาสะบานงา หอมอ่อนมาลีซ้อนซ้อนใบ ดอกขาวใสสะอาดสะหลีดหยาดใหญ่ๆ ดอกเกียงไหลหอมหื่น กาแกดจื้นดูเปล่า กาสะลองขาวหมากหล่น หล่นจากต้นลงมา เกศทวาดอกแก้ว ตังดอกแซวไต่ขึ้น เองจันทร์เลินวันไต่ขึ้น ต้นไม้ไต่คาน ดอกอูนบานสะผู้หอมไก่อยู่เป๋นกอ ดอกซ้อมผ่อต้นใหญ่ ดอกดวงไม้หลายสี แดงขาวมีกำจาดแล เหลืองพร่ำหลายอ้อม กลิ่นเกสรรสเหล้าหอม ตั๋วเต้าดงตาล ตางสวนสวรรค์ฟากฟ้า อันจื้อว่าจิตรลดา หน่อปุทธาบุญใหญ่ หันดอกไม้หลวงหลาย ลวดลืมหายอยากเข้า ลืมโศกเศร้าเป๋นหน ลัดไพศาลดันกว่าไป ไปหน้าเร็วไว อิดเหลือใจ๋บ่จอด ต่อเต้ารอดดงนา อันเป๋นอาณาขงเขตแห่งยักษ์เปรตพรหมภัยแลนา ตันตาสะเป ยักขามหา วานัง ปะเวสิ ตั๋วในกาละนั้นไส้ อันว่ายักษ์น้อยใหญ่พรหมภัย มีหลวงหลายบ่น้อย นับอันร้อยเป๋นต๋า มีเสนาผู้เฒ่า หากเป๋นเก๊านำตางจากเมืองขวางตี้อยู่ ออกมาสู่ดงนา เปื้อแสวงหาสอดใส่ยังสัตว์น้อยใหญ่เสือมี ตังดาราชสีห์และสูเงือ งัวตวนโกกวางตาลาย เปื้อนำไปถวายต้านเต้า ตนปราบดาวเมืองมาร สัตว์ดงต๋านมวลหมู่กั๋น บอกฮู้จ๋ำหมายได้ผ่านภาย เตียวเตศลวงเข้าเขตแดนมัน บอกฮอนตันได้ปอกไหวนาออกคืนมา ย่อมมรณาก้อยกาด จีวิตขาดบาดเดียว ยักษ์ดงเขียวหนุ่มเฒ่าอันอยู่เฝ้าฮักษายังอาณาขงเขตแดนประเทศเมืองมาร ย่อมมาหวั่นแวดไก๋ ยับมาได้เร็วไวแล้ว นำไปถวายเต้าตนปราบดาวปาลา จุมเสนาน้อยใหญ่ ต่างกล่าวไหว้ภายหลัง เยียะเสียงดังหัวฮ้องสนั่นก้องแดนไก๋ เจ้าสายใจ๋น้อยอ่อนหน่อ พระยอดสร้อยตะลงยาน ลัดดงดานป่าเศร้า ลวดลวงเข้าสีมา คืออาณาขงเขตแห่งยักษ์เปรตพรหมภัย ยามยักษ์หลายตั๋วนา พงสอดล่าดงนา เสียงดังมาจุดาน กวนสะตานเหลือใจ๋ เจ้าสงสัยหลายแหลก กึ๊ดใจ๋แผ่ไปมา ว่าเสียงสังจานั้นเล่า นั้นตั๋วเต้าไพศาล เสียงลี้ปนหากหาวแห่งต้านเต้าต๋นใด เหลือยักษ์ต๋าสายหยาบจ๊า มาสอดล่าดงลี เจ้าบุญมีกลิ่นโกลวดยังอยู่ลอลา สันสายต๋าดาผ่อ ตางหูล่อดาฟัง มีหั้นแลนา สะเปยักขา อันว่าสะยักษ์ตังหลายมวลหมู่ล่าสอดอยู่ดงนา ก็โพดมาตี้ไก๋ยังบ่ได้หันตัน ยังเจ้าจอมขวัญหน่อแก้ว เจ้าก็ทราบแซวเร็วไว ยักษ์ต๋าใสมวลมาก ต่างกึ๊ดหลากสังกาว่าทราบสังจานี้เล่า บ่เหมือนเก่าเดิมอ่อน สัตว์ดงดอนป่ากว้าง สาบแรดจ๊างกว่างตังหลาย สาบสัตว์ตังหลายน้อยใหญ่ เฮาฮู้ได้เร็วไว เป๋นสันใดดังอี้ บ่แจ้งถี่สังกา สาบเสี้ยวมาบ่ผ่อน บ่เหมือนก่อนเดิมที หรือสัตว์ดงเหลวิเศษมาสู่เขตเฮาลายาก เสนาผู้เฒ่าอันเป๋นเก๊านำพล ยืนดังต๋นสันสุด เยียะหน้าบูดดังงอ ลมมาต่อตั๋วตอง ถูกยังจ้องหูดัง ยักษ์ต๋าปางยศใหญ่ ฮู้แจ้งไขว้ บัดเดี่ยวก็จะเหลียวบอกกล่าวว่า สูนี้ง่าวเหลือหลาย เตี้ยงมีคนจายลี้ซ่อนอยู่ใก้บ่อน เฮาลาจุ่งแสวงหาเซาะไส้ ยับหื้อได้เร็วไวแล้วนำไปถวายเต้า ต๋นผาบเต้าขอคำ ยักษ์ดงดำมวลหมู่ ก็หลังฮู้จอมกั๋น เสียงเนื่องนั้นสันสาว สนั่นดาวดงนา ก็พดมาตี้ใก้ แวดเจ้าไว้จูปายตั๋วเล่นลาย พร่ำพลอยหนวดยาวย้อยเถิงนม ผ่อเส้นผมงองงอดหนวดต้องตอดไปมา มีเขี้ยวงาป๊นปากสองต๋าหากเปิงกั๋ว มีต๋นตั๋วสูงใหญ่ ถือตอดไม้ยาววา พ่องถือปาลาหอกดาบมา พระผาบนาดนำหน่อคุณธรรมบุญใหญ่ ตั้งสติไว้สันดี บ่แล่นหนีหลีกเล่อยู่กับตี้ใดๆ ยักษ์ตังหลาย แวดไก๋พ่องเหือตอดไม้สัดสน หมายตี้ต๋นแห่งเจ้า หื้อได้เข้ามรณา พ่องยื่นมาบ่จะหมาย ยอมกว่ากำคอเจ้าสบหนุ่มเนา กึ๊ดรอดเจ้าราศี เอาหมากกำมีกุณใหญ่บา วางลงไว้บนมือ ยักษ์ผีซื่อน้อยใหญ่กั๋น เขาได้เล็งหันลวดปากั๋นสะต้าน กึ๊ดผ่านยันกว่าต๋าย สันละใสเสียงควายยอบนั่งไว้ บัดเดี่ยวแลนา โพธิสัตโต อันว่าวรกุมารหน่อเนาหน่อ พระเจ้ายอดมุนี จึงไขว่าตี้ถามข่าวเซิ่งยักษ์เฒ่าตังหลาย ว่าเฮาผ่านผายสอดล่าอยู่ก๋างป่าดงดำ บ่กระตำกำหยาบ บ่คมขนาบหิงสา บ่ปาลาหยาบจาหมายขำข้าเบียนภัย เป๋นสันใดสูเจ้า ไหลหลังเข้ามาจูผ่อเฮาโดดนิสัยดังโขดไม้เหลือหลาย จูผู้หมายมาฆ่าคือความแน่เมื่อมอน เฮาเตียวดอนป่าไม้มีโต้ษใหญ่สังจา ยักษ์เสนาผู้เฒ่าก็บอกเล่าจากใครว่าแดนดงไพรนี้โสดกว้าง 30 โยชน์เป๋นต๋า อันพญายศใหญ่คือต้าวไตรเวสสุวรรณได้ยกปันปงขาดหื้อต้าวธิราชเฮาลามีอาชญาบอกไว้ว่าสัตว์น้อยใหญ่ไพศาลหรือว่าคนต่างเตศล่วงเข้าเขตแดนเฮาคือยับเอาเสียงควายต๋ามมักใฝ่ใจ๋หมายต๋นค้ำใจ๋กิ๋นกูบอกหอนฮูราชองค์ก๋าน ลัดดงดานป่าเซาล่วงเขตเข้ามาจูจุมหมู่ต๋นสามแซวใจ๋ผ่องแผ้วนับนาไหลกั๋นมาเสียงควายหวังแวดวายสะปาน เปื้อกุมผานเอาเจ้าต๋นหนุ่มเนาผ่านผายนำไปถวายต้านเจ้าต๋นผาบดาวปุริยักษ์ดงเลผู้เฒ่า อันเป๋นเก๊าโยธาก็ใค่จะตอบถ้อยบอกเจ้าหน่อน้อยหลายประก๋านก็มีว่านั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุวรกุมาร จ๊างเจ็ดหัวบัวปันกาบ ผูกตวนสี่จาดกกี้ บัวขายยังยาวไก๋บ่น้อย จักเสี้ยงซ้อยสุดป๋าย จักขายหลายยาวแก่ เดี่ยวป้อแม่เอาอา อันมานั่งฟังแต่เจ๊า จักปวดเข่าสันหลัง ก็นิทิตังบังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้เตสน์เตสนาธรรม ได้ฟังพระสัทธรรมเตสนาเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม โอ้ ยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย ขอจิบน้ำหื้อกำก่อนเต๊อะ เอา เสียงบ่ใค่ผดใค่ผิวเหมือนกั๋นนะ ศรัทธาญาติโยม เพราะว่ามันเป๋นเสลด เป๋นเสลดมาติดคอ เกือบบ่ผดอะตะกี้ ศรัทธาญาติโยม เดี๋ยวเซาะหายาอมกำเดียวก่อนตะ เซาะหายาอมกำเดียวก่อน ละลายเสลดกำเดียว โอ้ เกือบเตียวธรรมบ่ผดอะ ศรัทธาญาติโยม ต่อไปมาเหลียว พอเวลาก็เหลือเวลาอยู่มอกปอประมาณ ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญกับศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมจ๊างเจ็ดหัวบัวปันกาบผูกต้วนสี่นี้ เปิ้นก็ได้กล่าวเถิงว่า ยังปีศาจเนาะ ยังปีศาจตี้ได้ยอม แล้วก็เป๋นลูกน้อง อ่ะ ว่าง่ายๆ เต๊อะเนาะ เป๋นลูกน้องของเจ้าวรกุมารนี่ เปิ้นก็ได้ฝากกำเจ้าวรกุมารว่า กั๋นว่าเจ้านี่เดินต๋าเดินตางไปเถิงยังเจ้าเป๋นฤๅษีแล้ว ไปปะเจ้าฤๅษีแล้ว ขอถามว่า เฮานี่มาเป๋นตุ๊กข์หยังล้ำเหลือ เสื้อผ้าก็บ่มีใส่ บ่ว่าจะเป๋นยุง บ่เป๋นเหลือบ เป๋นยุง เป๋นลิ้น เป๋นลิ้น เป๋นไฮ ก็ปะโต้ ในป่านี่มันนักอะเนาะ โอ้ จะไปตี้ไหนก็เป๋นห่วง ไปตี้ไหนไก๋ก็บ่ได้ มันจะเป๋นวิบากสังอะหยังกะ ขอหื้อต้านแนะนำกำนี้ไปถาม แล้วก็มาอู้หื้อข้าฟังกำเต๊อะ เจ้าวรกุมารก็ฮับปาก เจ้าวรกุมารก็มาไถ่ถามว่า ต้านเนี่ยอยู่ในป่าในดงนี่มาเมินนานหลายปี๋ เกยได้ยินก่อ จ๊างเจ็ดหัวดอกบัวปันกาบมีในป่าในดงนี่ก่อ ปีศาจนี่ก็บอกว่า โอ้ ไหว้สาเจ้าหน่อกุมารเหย ข้านี่นะอยู่ในป่าในดงนี่มาตั้งแต่เกิด บ่เกยได้ยินกำเตื้อ ว่าอันจ๊างเจ็ดหัวบัวปันกาบจะมีอยู่ต๋ามหมู่นี้ จ๊างตังหลายก็ปะเลอะปะเต๋อกะ นี่เนาะ เอา บ่ว่าจะเป๋นจ๊างตั๋วน้อยตั๋วใหญ่ ข้านี่มัน เอา ผ่านมาหมดอะ ดอกไม้ในป่าก็มีนักมีหลาย ก็บ่ได้ยินกำเตื้อว่าจ๊างเจ็ดหัวดอกบัวปันกาบจะมี ขอหื้อต้านเดินต้าเดินตางไปตางหน้าปู้นเต๊อะ เจ้าวรกุมารก็ โอ้ ได้ยินได้ฟังดังอั้นแล้วนี่ ศรัทธาญาติโยมก็เดินตาง ก็เดินตางไปเนาะ ไปปะ เปื้อตี้จะได้ไปหาป้อฤๅษี ก็ไปพบยังปรณศาลาแห่งป้อฤๅษีอยู่ก๋างป่าไม้ เจ้าวรกุมารก็มาตั๊กตายเนาะ ซึ่งเป๋นธรรมเนียมก็ โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ต้านมาอยู่สร้างบารมีอยู่ในดงลีป่าไม้เนี่ย บ่ว่าจะเป๋นเมื่อยเป๋นไข้ เป๋นสัตว์ตั๋วใด เป๋นงูเงี้ยวเขี้ยวขา เป๋นลุงเป๋นหิ้น ได้มาค่ำขาราวีต้านก่อ ต้านอยู่สบายดีกา เอ๋เนาะ เปิ้นก็ได้กล่าวอย่างอั้นแหละ ศรัทธาญาติโยมต้านตังหลาย ป้อฤๅษีก็ โอ้ เจ้านี่ลุกตี้ไหนตังใดมา มาพบตี้อยู่ของเฮานี่ โอ้ บ่ใจ้เป๋นคนธรรมดาเน่อ ผ่านหลายด่านมาเหมือนกั๋น นี่เนาะ ผ่านหลายด่านมาเหมือนกั๋นนี่ โอ้ กำอู้กำจาก็อู้ดี เจ้านี่ลุกตางใดมา มีจื้อเสียงเรียงนามว่าจาใด ข้านี่อยู่ในป่าในดงนี่ โอ้ บ่มี งูเงี้ยวเขี้ยวงอดตังหลาย บ่มาข่ำขาราวี ยุงกาหิ้นกานี่ก็เป๋นธรรมดาของในป่า บ่ว่ามันบ่มีเน่อ มันก็เป๋นไปบ่ได้ ข้าเป๋นผู้ทรงศีล จะมาจุมาอู้มามุสาว่ามันบ่มีเนี่ย มันเป๋นไปบ่ได้ เป๋นหัวมันลูกไม้ เป๋นผลหมากรากไม้ โอ้ มีปะเลอะในป่านี่ บ่อดบ่อยาก แล้วเจ้าลอ ลุกตางบ้านใดเมืองใดมา ป้อพญาจื้อว่าอะหยังเนาะ ได้อู้ได้จ๋าหื้อข้าฟังลอ เจ้ากุมารก็ว่า โอ้ ไหว้สาป้อฤๅษีเหย ข้านี่นะ จื้อว่าวรกุมาร อยู่ในบ้านในเมืองปู๊น โดนอาชญาใส่หื้อเนาะ จ๋ำหื้อข้าเนี่ย มาเซาะหาจ๊างเจ็ดหัวดอกบัวปันกาบ มันอยู่ตี้ไหน ป้อฤๅษี เกยได้ยินก่อ ป้อฤๅษีก็ว่า โอ้ เจ้าหน่อกุมารเหย อันว่าจ๊างเจ็ดหัวดอกบัวปันกาบนี่นะ มันมีก่ะ ข้าเกยได้ยิน แต่ข้าบ่เกยหันนะ ปู๊น มันอยู่ในเขตเมืองยักษ์ ปู๊น ไก๋ปู๊นนะ ต้านจะไปไปเต๊อะ เพราะว่าเข้าไปแล้วต๋ายกู้ลาย หันก่อ เข้าไปแล้วต๋ายกู้ลาย เพราะว่ามันเป๋นเขตของยักษ์ของพาย กันว่าเข้าไปในเขตนี่นะ โอ้โต้ มันตึงบ่ว่าหยังสักอย่างเน่อ มันตึงบ่ถามหยังเฮาสักอย่างอะ มันตึงจะยับเฮากิ๋นหมดเลย บ่ว่าจะเป๋นสัตว์เสงขี้ห้อย เป๋นหมู เป๋นหมา เป๋นสัพพะอย่างเข้าไปในเขตของมันนี่นะ มันจับ มันยับ มันก๋ำแข้งฟาดกิ๋นหมดอะ มันตึงบ่แก๋ง บ่จี่ บ่ต้ม กิ๋นดิบๆ อะนะ นี่ เลือดเนี่ย โอ้ มันตึงตกย้อยขี้ดินลงไปเนี่ย โอ้ เป๋นตี้น่าดีกั๋ว ป้อฤๅษีก็พรรณนาเนาะ ศรัทธาญาติโยมว่า โอ้ จะไปไปเต๊อะ ถ้าไปแล้วนี่ โตตึงต๋ายแน่นอน นี่เนาะ โตตึงต๋ายแน่นอน ก็เพราะว่ามันเป๋นยักษ์ โอ้ หื้อเจ้าพญานี่ ทดสอบจิตใจ๋บ่ดายหรอก ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็มาทดสอบจิตใจ๋ว่า จิตใจ๋ของเจ้าวรกุมารนี่จะเป๋นจาใด จะถอยแต่นี้กา เนาะ กาว่าจะสู้ไปตางหน้ากา ก็อู้หื้อฟังเป๋นอย่างเป๋นอย่างเนาะ พรรณนาว่าน่ากั๋ว ศรัทธาญาติโยมต้านตังหลาย เจ้าวรกุมารก็ตึงบ่กั๋ว เอา ขอบคุณป้อฤๅษีเป๋นเจ้า ข้านี่ตึงจะไปบ่าดิดบ่าเดี่ยวเนี่ย ตึงจะไป นี่เนาะ เอ้า ตึงใค่ได้มา เพราะว่าถ้าว่าไปจ๊านี่ ตึงป้อตึงแม่ตึงญาติปี้น้องของข้าจะได้ฮับอาชญากา จะโดนฆ่าโดนแก๋งกา เพราะว่าเปิ้นใส่ เปิ้นว่าวันก๋ำหนดวันไว้แล้ว อี้โล โอ้ อย่างอั้นกา โอ้ แต่ว่าวันนี้นี่มันค่ำมันหล้าแล้ว นอนอยู่ใน เนาะ นอนอยู่ตี้ในป่าในดงนี่ก่อนเนาะ วันพูกนี่ก้อยออกไป ข้านี่ โอ้ อยู่ในอาสมนี่นอนตวยกั๋นนี่เลย มีเรื่องตี้จะอู้จะจ๋าหลายสิ่งหลายอันนะ อี้โล เจ้าวรกุมารนี่ก็ตกลงนอนอยู่ตี้หั้น วันพูกมาเจ๊านะ รุ่งเจ๊ามานี่ ศรัทธาญาติโยม เจ้าวรกุมารก็จะลาป้อฤๅษีไป ป้อฤๅษีเข้าไปในป่าในดง ป้อฤๅษีก็เลยมอบของดีวิเศษอะ ศรัทธาญาติโยม มอบของดีวิเศษ ก็คือว่าหมากกำ หรือว่าลูกประคำ คนตังหลายก็มาฮ้อง บางพ่องก็ฮ้องว่าหมากภาวนา เพราะเปิ้นว่าเอาภาวนาหรอก ศรัทธาญาติโยม อย่างอาตมานี่หุมหรอก ถ้าใผหันในเฟซอาตมานี่นะ บางเตื้อก็วันดีคืนดีก็เอาลูกประคำมา เอามาผ่อมากอย เอามาเจ็ด เอามานับภาวนาเป๋นเส้นเป๋นเส้นไป โอ้ มีหลายเหมือนกั๋น อาตมาภาพเป๋นคนหุมเนาะ เป๋นคนหุมเก็บ เป๋นคนหุมเก็บลูกประคำ เอามาภาวนา ต๋ามแบบเบ้าของสายครูบาเจ้าศรีวิชัยเปิ้นนับอย่างใด สายครูบาพระบาทตากผ้าเปิ้นนับอย่างใด ก็นับกั๋นไปต๋ามแบบสายตี้ครูบาอาจ๋ารย์ตี้เปิ้นได้สั่งได้สอนไว้ บางพ่องก็ถือว่าเป๋นหมากนับวิเศษของป้อฤๅษี เอาเป๋นของดีติดตั๋วไป เจ้าวรกุมารก็เข้าไปเนาะ เข้าไปในป่าในดงเป๋นตี้เรียบร้อยแล้ว เปิ้นก็ได้เดินตางไป ในป่าในดงนี่ ในถ้ำนี่เปิ้นก็พรรณนา ศรัทธาญาติโยม พรรณนาลูกไม้ โอ้ มันม่วนนะ เปิ้นพรรณนาลูกไม้ หมากม่วงคำสุกแห้ม ปานดังแก้มสาวลาม หมากไฟละ หมากไฟหลามลำต้น หมากขวิดหล่นถมถอง หมากกับตองกิ๋นฝาด ตังหมากหาดหมากเกวนหมากหนุน เป๋นแต่เก๊าติดต่อเล่าเถิงป๋าย กล้วยตังหลายหน่วยใหญ่ พ่องสุกไขว่เหลืองงาม พ่องทะลามเหลืองอ่อน ห้อยย้อยหย่อนลงมา จุ่มพาราลูกไม้ มีพร้อมไขว่หลายอัน เอาเปิ้นพรรณนานะ ผลหมากรากไม้นี่ ศรัทธาญาติโยมเอามาก้องกั๋น โอ้ พรรณนาได้ม่วนนาเนาะ เจ้าวรกุมารก็เดินตางไปเนาะ ค่ำตี้ไหนก็มีตี้หั้น ผ่านป่าไม้ลูกไม้หัวมัน ผ่านป่าดอกเข้าไป เดินตางไป ไปจ๋นเถิงเขต ศรัทธาญาติโยม ไปจ๋นเถิงเขตของพญายักษ์ ของยักษ์ตังหลายเนาะ ยักษ์ตังหลายก็ ตึงวันนี้ได้กิ๋นสาบสัตว์สิ่งหิ่งห้อยเป๋นจาใด สาบสัตว์เป๋นจาใด สาบงัวสาบควายเป๋นจาใด มันสาบมาเป๋นอย่างเป๋นอย่างโลด ศรัทธาญาติโยมต้านตังหลาย สาบมาเป๋นอย่างเป๋นอย่าง หลังจากนั้นนี่ พญายักษ์ตังหลายก็มาสาบว่า โอ้ อันนี้มันบ่ใจ้สาบสัตว์นี่ มันสาบเหมือนคน เอ๊ะ ก็ว่าจะเป๋นคนอยู่ตี้ไหนตังใด ก็เลยได้นำเอาลี้ปนตังหลายนี่ มาซอเอาฮูดังนี่ ดมไป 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 ก็ไปปะใส่เจ้ากุมารเนาะ เจ้ากุมารนี่ก็ โอ้ ยักษ์ตังหลายก็จะกำอะ ศรัทธาญาติโยม ก็จะกำว่า โอ้ เฮาจะกิ๋นนะ ยักษ์ตังหลายจะกิ๋น เจ้าหน่อวรกุมารจะกิ๋นแล้ว ก็เลย เจ้ากุมารนี่ก็หนีอะ ตั้งสติไว้สันดี จะหนีเน่อก็ โอ้ มันตึงสู้ยักษ์บ่ได้อะ ก็เลยอยู่ซื่อๆ อยู่ซื่อๆ แล้วก็อู้ไปว่า โอ้ ยักษ์ตังหลาย เฮามาอยู่ตี้ในเถิงก๋างป่าก๋างดงนี้นี่ เยียะใดเถิงจะต้องมากระตำก๋รรมหยาบ มาข่มขนาบราวี หื้อมาเป๋นก๋รรมเป๋นเวร เฮาบ่ได้มากระตำฮ้ายหยังต้านตังหลาย ต้านตังหลายยังต้องมากระตำฮ้ายเฮาตวย นี่ลูก เฮานี่อยู่ในป่า อยู่ในบ้านในเมือง เข้ามาในป่าในดง เยียะใดต้านตังหลายก็จะมายับมากิ๋นเฮากะ เฮามีความผิดอะหยัง นี่ลูก แป๋งใจ๋ดีสู้เสือเนาะ เจ้าวรกุมารก็ถามพญายักษ์ไว้เพียงเต้าอี้ ธรรมผูกตี้สี่ก็จบไว้ตี้ ยั้งไว้ตี้เจ้าวรกุมารเนาะ ได้เข้าไปในป่าในดงนี่ ใก้มาแล้วนะ ศรัทธาญาติโยมก่ำลังฮู้ละ เริ่มฮู้แล้วว่าจ๊างเจ็ดหัว บัวปันกาบนี่อยู่ตี้ไหนตังใดแล้ว แต่ว่ายังบ่ปะเตื้อ ก่ำลังได้ยินเจ้าฤๅษีว่าอยู่ ก่ำลังหาจะไปตวยเอาในเขตยักษ์ปู้นอยู่นะ ศรัทธาญาติโยมต้านตังหลาย อันนี้อาตมาภาพก็อู้ก็จ๋า ก็เตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลา ขณะนี้ก็ตี 4:36 นาที เอา จะเปิดสายเนาะ เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมา โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มา มีตังใดก็โทรเข้ามาเนาะ ศรัทธาตี้ฟังยังวิทยุก็ดีเนาะ วิทยุก็ดี อยู่ตังใดก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เลย 0865878177 0865878177 เอา ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู โอ้ย เตศน์ธรรมก็จักม่วน สรุปข่าวก็จักม่วนเนาะ วันนี้โทรมาเป๋นสายแรกแล้ววันนี้เนาะ เจ้า แม่อุ๊ยเน่อ แม่อุ๊ยอินนะเจ้า จ๋ำได้ จ๋ำได้ เจ้า ฟังยังแลนดินถิ่นล้านนานะเจ้า ชัดเจนดีเนาะอุ๊ยเนาะ เจ้า เจ้า ถ้าตี 3 เอ๊ะ มันชัดเจนอยู่ ถ้าสี่ป๋ายไปพู้นนี่จะจบก่อนละเจ้า เออ นะ ฟังกั๋นไป เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า สาธุเจ้า 0865878177 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม ฝากของไปได้รับหรือยังครับ ได้ โอ้ ป้อเสี้ยงแล้วกะ จะโทรหาวันนั้นก็ลืมไปเหีย ครับ บ่เป๋นหยังครับ แต่ว่าท่านบ่ได้มาหรอก แต่ว่าพระครูอภิวัตรเปิ้นมาสวดโพชฌงค์พระครู เออ แต่ว่าบ่ได้ไปสักกำ เพราะว่าแต่ว่าติดเฮียนหนังสือ แต่ว่านี่นะ แต่ว่าเขาฝากไปแหมแปดกล่อง โอ้ ดีแล้ว ถวายครูบาอาจ๋ารย์เนาะ ครับผม พระครูสบายดีเนาะ ก็อยู่ต๋ามสภาพ เออ เออ เตศน์ธรรมจะมีอันเสลดติดเป๋นกำเป๋นกำมาแล้ว เออ พระครู นั่นน่ะกะ อันเดิมมันยังปกติเตื้อนะนี่ อมยาอม อมยาอมเนี่ย น่ะกะ ปะโต้ อมปากปะเปื่อยอะ รักษาสุขภาพไปเลย สาธุโมทนา อากาศเปลี่ยนแปลงนะ สาธุ ครับผม กราบไหว้สาครับผม เออ อากาศมันเปลี่ยนแปลงเนาะ มันถ้าจะแพ้อากาศเนาะ บึดก็เดี๋ยวก็ฮ้อน เอ้า ฮ้อนมาสักกำ ฝนตก ฝนตกสักกำ อากาศเมื่อคืนมา มันก็เย็นมา อากาศมันเปลี่ยนแปลงเนาะ มาเตื้อเฮาเตียวไปเตียวมา ฝนมันอ่อยพ่อง ก็ไปผ่านฝน ไปโดนใส่ดอกฝนพ่องไงเนาะ มันก็ เออ เป๋นธรรมดาของร่างก๋ายมันเนาะ แต่เฮาก็พยายามตี้จะฮักษามันไป เออ ก่อนนี้ย่อมปกติเตื้อนะ แต่หายไปจะสองปุ๊ดเนี่ย เดี๋ยวศรัทธาจะกองหาแถมแล้วเนาะ ก็เลยได้ ปุ๊ดนี้ก็เลยยังปอแควน ก็เลยไม่ได้มาอู้มาจ๋ามาปะกับศรัทธาญาติโยมต้านตังหลาย เอา ฮับสาย เจริญปอน เจริญปอน เออ เจริญปอน เออ อันนี้ เอา ขออนุญาตยกหูก่อนเนาะ เอา โธ่ สายมันค้าง อ้าว อยู่ตี้ไหนตางใดก็โทรมาแถมเนาะ 0865878177 เจริญปอน นมัสก๋านเจ้า พระครู ยายพร ยายพร จ๋ำอยู่นะเนี่ย จ๋ำก่า เสียงยายพร เทศน์ธรรมอะ จะมีอะไรเนาะ เออ ฟัง เออ มาดูก่อนนะ ก็มาดูออกเตื้อนะ เออ กะจ๊างเจ็ดหัว บัวปันกาบ มันก็ยาว มันก็ลง มันมีเก้าผูกปุ้นก่อ น่ะ เมื่อก่อนมาดู ไอ้ เอามัน เอาว่าเทศน์กำมา ลืมเหีย เออ น่ะกะ ฟังแถมเนาะ เจ้า เจ้า ชัดเจนดีเนาะ แล้วก็เน้นรักเอาหน่อยละมั้ง เท่ละ เออ โอ้ กำพร้างัวตองน่ะ เออ กำพร้างัวตอง ฮะ เจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนาเน่อ ยายพรเน่อ เจ้า สบายดีเนาะ สบายดี ถ้าเป๋นหวัดหน่อย นั่นนะกะ เออ เป๋นต๋ามธรรมดาของมัน อากาศดึกฝนตก ดึกแดดออก ฝนตก โดยใดอะ นั่นนะกะ มันเลยเป๋นฟูดๆ ฟิดๆ เออ เจ้า อ้าว สาธุโมทนาเน่อ เอา นมัสการเจ้า สาธุ 0865878177 0865878177 อ้าว มีตังใดก็โทรเข้ามา เจริญปอน กราบไหว้สาเจ้าท่านพระครู ถ้ำตับเตานะเจ้า ถ้ำตับเตา ม่วนดีเท่าแต่ทำเนี่ยแต่ ม่วนดี ยาวเนาะ โอ้ ยาวเหมือนกั๋นนะ แต่ละผูกนี่ยาวทั้งนั้น เออ ก็เสียงหายไป หายไปอะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แต่ว่าท่านพระครูได้มาวัดพระบาทอุดมเจ้ากำ เออ แต่ว่าติดมันมีเฮียน เฮียนหนังสือ สาธุเจ้า สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ได้ฟัง ได้ไหว้พระอะสังโดยท่านพระครูแต่เจ๊าแล้วนะเจ้า แต่ประเด็นนี้ผูกเครื่องสี่เนาะเจ้า ก็เหลือแหมห้าผูก เจ้า ธรรมก็ยาว แล้วได้บรรยายกระจ่างแจ้งดี ฟังอยู่เด้อ ชัดเจนดีเด้อท่านพระครูเจ้า ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า กราบไหว้สา สาธุโมทนา สาธุเจ้า 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน กราบนมัสการท่านพระครู ปอหนานอนันต์ อำเภอเวียงสา จังหวัดน่านครับเด้อ ชัดเจนดีเนาะ ปอหนานเนาะ ครับ ชัดเจนดี ชัดเจนดี โอ้ สะดุ้งตื่นมาพบอันมันพระท่านพระครูอ่านธรรม เหมาะละ อ่านธรรม เพราะพวกเปิ้นฮับตี 4 นี่เนาะ ครับผม ขอเป๋นก๋ำลังใจ๋เน่อท่านครู สาธุโมทนา สาธุ สาธุ เป๋นตี้ไหว้ตี้สาแก่ญาติโยมตังหลายเน่อ สาธุ เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านครู โยมแม่โทรมาจากบ้านห้วยกาญนะเจ้า แม่สายทองเนาะ เจ้า ได้ไหว้พระโตยแล้วก็สวดมนต์พุทธคุณธรรมคุณนะเจ้า พระ เจ้า โอ้ มี ดีแล้ว เก้าจันทร์โตยเจ้า อันธรรมก็ยาวโตยเนาะเจ้า เออ สาธุ ธรรมก็ยาว สาธุเจ้า ฟังกั๋นไปเรื่อยๆ เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากตี้ไหน อันนี้แม่ดวงดีน้ำลัด จอมตองเน่อ บ้านน้ำลัดเนาะ เจ้า แม่ดวงดีเจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ตึงฟัง 98 เนี่ยเนาะ ฟังขึ้นหื้อตองซักเจ้า ตองซัก 98 อ๋อ ท่านพระครู ท่านม่วนแต๊ม่วนว่าเนาะ ตี้เปิ้นอู้น่ะ อ๋อ เออ เปิ้นก็แต่งธรรมมาก็ม่วนดีเนาะ เจ้า ม่วนก็ฟังกั๋นไปเรื่อยๆ เนาะ เจ้า สาธุ ไหว้สา โมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยม เปิดโอกาสหื้อโทรเต็มตี้นะ ศรัทธาญาติโยมต้านตังหลาย เปิดโอกาสหื้อโทรเต็มตี้ เพราะว่าศรัทธาว่า เปิดสายน้อย 10 กว่านาที ศรัทธาก็ว่า ต้านอาจ๋ารย์เปิดสายน้อยล้ำไป เปิดสายเวลาน้อย แม่บ่ตันโทร ก็เลยเปิดโอกาสหื้อเต๋มตี้ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู แม่น้อย แม่น้อย เจ้า วันนี้หลับลึง เออ ตื่นมาทันเปิดสายพอดีเลยเจ้า โอ้ บ่ตันได้ฟังธรรมสักกำ เจ้า บ้านดอนอากาศดีนะเจ้า เออ อากาศดี พอดี น้ำฮ้อนนะเจ้า หมอกนอนม่วนเนี่ยเนาะ ฟังอัน 103.5 ชัดเจนดีเจ้า สาธุ โมทนา อ้าว 0865878177 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู หนองบัว หนองบัว เจ้า มันบ่ค่อยติด กดบ่ค่อยติดเจ้า สายมันโย้นกั๋นหน่อย เฮ้อ เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว มาเริ่มแรกแล้วเนาะ เจ้า ชัดเจนดีนะเจ้า สาธุโมทนา ชัดเจน ฟังต่อไปเรื่อยๆ เนาะ เจ้า สาเจ้า สาธุ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านพระครู ป้อหนานประเสริฐ ครับ ป้อหนานประเสริฐ นาแดง มาจากบ้านด่านครับ ฟังแล้วเสียงดังฟังชัดม่วนครับ เทศน์แล้ว โอ้ เข้าคันมาตี้นี่กั๋นเนาะ เข้าเนาะ นะกะ โอ้ ก่ำลังอัน ก่ำลังจะไปปะ เฮ้อ เซาะหาจ้าง ครับ ม่วนไปเรื่อยๆ เนาะ ใก้ๆ เถิง ใก้เถิงแล้วเนาะ นะกะ ก็ยังจะได้เกิ่งละเนาะ ครับ ครับ เกิ่งละ ก๋ำลังใจ๋ท่านครูนะครับ ขอ สาธุ มีสุขอายุมั่นยืนยาวเน่อ มีลมเป๋นโพธิ์ลมใสแก่ออกครับ ต่อไปครับ สาธุโมทนาเน่อป้อหนานเน่อ มีสุขครับเน่อ สาธุ ครับ ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน อยู่เมืองฝาง แจ้งหัวลิน เมืองฝาง อ๋อ เจ้า แจ้งหัวลิน เมืองฝาง ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังบ่ตะเจ๊าแล้วเนาะ นี่ก็ฟังบ่ตะเจ๊าละ ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าครับครู จากตี้ไหน แม่วางเจ้า ฟังอยู่เน่อเจ้า แม่วางก็ชัดเจนดีเนาะ เจ้า ชัดเจนดีขนาดเจ้า สาธุโมทนา สาธุ สาธุ เจ้า สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังตั้งแต่เจ๊ามาเน่อ แม่ต๋าเนาะ เจ้า ไหว้พระตวย ไหว้พระตวย ชัดเจนดีแน่นอนเนาะ เออ หลุดไปแล้ว แม่ต๋า แม่ต๋าหลุดไปแล้ว แม่ต๋าสายหลุด เอา เอา ฮับสายก่อน เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่เพ็ญ คนสู้ชีวิต วัดพระจันทร์ แม่หลวงร่องเน่อ แม่เพ็ญ แม่เพ็ญ เจ้า ฟังชัดเจนเน่อเจ้า ท่านพระครูเจ้า สาธุโมทนา เจ้า ท่านพระครูได้ เออ ม่วนก็ฟังกั๋นไปเรื่อยๆ เจ้า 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 อ้าว มีก็เข้ามาแถม เจริญปอน เจริญปอน เออ อันนี้มาเปิดวิทยุหื้อกั๋นฟังหื้อแล้ว เอา ฮับสายอื่นก่อนเน่อ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู จากเวียงป่าเป้าเจ้า ฟังตางโทรศัพท์เน่อเจ้า อันโยมแม่ชีกันธนีเนาะ เจ้า เจ้า ใช่แล้วเจ้า ชัดเจนดีเจ้า เจ้า ชัดเจนดี สาธุโมทนา เจ้า ก๋ำลังใจ๋เน่อเจ้า โมทนาเน่อ เจ้า สาธุ สาธุเจ้า อ้าว ฮับแถมสาย เอา เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน ฟังอยู่เน่อแม่ จาก บ้านไร่นาน้อย ลำปาง แม่น้อยอุตุดีเจ้า บ้านไร่นาน้อย อันนี้ฟังอันบุญญาวาสกะ เจ้า ฟังบุญญาวาส ฟังแต่ 3 โมงละเจ้า โอ้ ฟัง สาธุ เจ้า เจ้า ไหว้สาเจ้า ลำปาง ลำปาง เจริญปอน สาธุ สาธุเจ้า จากตี้ไหนแม่ จากลำปาง ห้างฉัตรเจ้า ห้างฉัตร ลำปาง อันนี้ก็ต้องฟังบุญญาวาสเนี่ยเนาะ เจ้า ห้างฉัตร ลำปาง ยางอ้อยใต้เจ้า ชัดเจนดีเนาะ เจ้า จากบุญญาวาสนะเจ้า สาธุโมทนา สาธุเจ้า เจ้า เจ้า อ้าว ฮับสายสุดท้าย อ่ะ 19 สาย เจริญปอน นมัสการครับ จากตี้ไหน ปางโมกข์ครับ โอ้ อาจ๋ารย์ หลวงพ่อครับ เขตครับ หลวงพ่อ ไหว้สาครับ ครับ โอ้ โห เทปเก่าดีนะหลวงพ่อนะ เทปเก่าฟังเพลินดีครับ อ๋อ ครับ ฟังเพลินดีเนาะ ผมสนใจมากเลย ผมไม่ค่อยมีเวลาไง ได้เวลาบิณฑบาตพอดี อ๋อ ครับ นมัสการครับ ครับ นมัสการครับผม หลวงพ่อวัด หลวงพ่อปางโมกข์ โอ้ หายไปจั๊ดเมินนี่หลวงพ่อ เออ บ่โทรหากั๋นจั๊ดเมิน เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพขอยกหูก่อนเนาะ อาตมาภาพขอยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่หลังมานี่แล้ว ศรัทธาญาติโยม 19 สายปอดีเนาะ โอ้ 19 สายปอดี ถ้าเปิดต่อก็จะมีแถมนานี่นะ ถ้าเปิดต่อก็ต้องมีไหลกั๋นมา เอาสรุปสายก่อนเนาะ สรุปสายก่อน สายแรกก็แม่อุ๊ยอิน บ้านแม่สาบสะเมิง ก็ชัดเจนดี สายตี้สองจากป้อน้อยบุญปัน เมืองฝาง อันนี้ก็ชัดเจนดี วันนั้นเปิ้นฝากกระท้อนมา เออ ฝากขนส่งมาหื้อ เอ้า ก็ลืมโทรบอกเปิ้นว่าได้ฮับแล้ว เออ เปิ้นว่าถามก็ปอหมดละก่ะเนาะ โอ้ เป๋นติ๊ดมันเลยนี่เนาะ สายตี้สามจากยายพรร้องงัวแดง สายตี้สี่จากถ้ำตับเตา สายตี้ห้าแม่สุขแก้ว บ้านศิลาพรศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้หกจากป้อหนานอนันต์ อำเภอเวียงสา จังหวัดน่าน สายตี้เจ็ดจากแม่สายทองห้วยกาญ สายตี้แปดจากแม่ดวงดี บ้านน้ำลัดจอมตอง สายตี้เก้าจากแม่น้อยกาดนัด สายตี้ 10 จากโยมแม่หนองบัวชัยปราการ สายตี้ 11 จากป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดน่าน สายตี้ 12 จากแจ่งหัวลิน อำเภอฝาง สายตี้ 13 จากโยมแม่ อำเภอแม่วาง สายตี้ 14 จากแม่ต๋า บ้านแม่ตาใน อำเภอแจ้ห่ม สายตี้ 15 จากแม่เพ็ญ เวียงหนองล่อง สายตี้ 16 จากแม่ชีกันธนี วปป เวียงป่าเป้า สายตี้ 17 จากบ้านไร่นาน้อย จังหวัดลำปาง นี่ก็ฟังคลื่นบุญญาวาส สายตี้ 18 จากอำเภอห้างฉัตร ลำปาง สายตี้ 19 จากหลวงพ่อวัดปากโม่ ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ฟังผ่านตางระบบเฟซบุ๊กก็ดี ฟังผ่านตางระบบอินเทอร์เน็ตก็ดี ก็สาธุอนุโมทนา เออ อู้ไปนักก็เสียงก็หายไปติ๊กๆ นะ ศรัทธาญาติโยม ก่อนจะลาจากกั๋นไปก็ วันนั้นไปลำปางเนาะ ตี้สถาบันธรรมาภิวัฒน์ ก็สาธุอนุโมทนากับแม่จันทร์ฟองเนาะ ปะกั๋นละเนาะ แม่จันทร์ฟองได้ก็โทรหากั๋นในอำเภอแจ้ห่ม วันนั้นปะกั๋นแล้ว ตี้สถาบันธรรมาภิวัฒน์ได้ร่วมทำบุญปู๋จากั๋นธรรมแถม 100 บาท ก็สาธุอนุโมทนาเนาะ กับโยมแม่จันทร์ฟอง อำเภอแจ้ห่ม วันนี้หายดักปิ้ง วันนี้บ่โทรมานี่ แม่จันทร์ฟอง ก็สาธุอนุโมทนา โยมแม่จันทร์ฟอง ได้ร่วมทำบุญ 100 บาท เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้อาตมาภาพก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไปเพียงเต้าอี้ก่อน วันพุธหน้าหากว่าบ่ติดธุระบ่ติดกิจตังใด ก็ตึงจะมาปะมาปบกับศรัทธาญาติโยมต้านตังหลาย หากว่าติดธุระก็จะเลื่อนไปปุ๊ดต่อๆ ไปเนาะ ศรัทธาญาติโยม วันนี้ก็ขอความสุขความสัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ขอคุณพระแก้วเจ้าตังสามได้มาปกปักฮักษายังเจ้ามูลศรัทธา หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้หายหนี โจคลาภลาภสการ นึกคิดสิ่งใดก็ขอหื้อได้สมดังความมุ่งมาดปรารถนา อายุมั่นยืนยาวเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง